นี่คือเป็นภาพบรรยากาศบริเวณป่าช้าบ้านคำข่าเด้ นี่เขาเจ้าเตรียมการเตรียมงานเตรียมพร้อมไว้ เตรียมพร้อมไว้ ตอนบ่ายก็สิมาส่งสังขารลุงส่งเนาะ ลุงส่งบ้านคำข่า ตำบลนาตาล เวลาบ่ายโมงเด้ บ่ายโมงสิเคลื่อนสังขารลุงส่งมาป่าช้า เมรุชั่วคราวเนาะ บ้านคำข่า ทำการบ่ายโมงนะ วันนี้วันอาทิตย์เด้อ วันอาทิตย์ วันนี้มาส่งสังขารลุงส่งและปู่ตุย ปู่ตุย นี่คือเป็นภาพบรรยากาศในป่าช้า เมรุชั่วคราว บ้านคำข่า ตำบลนาตาล อำเภอเต่างอย นี่เขาเจ้าก็เตรียมพร้อมเด้ กางเต็นท์ เก้าอี้เตรียมพร้อมเด้ มาไว้ในงานบริเวณป่าช้า บ้านคำข่า ตำบลนาตาล อำเภอเต่างอยเด้ ทราบมื้อนี้ผู้ข้าก็ได้มา ตอนนึงก็ไปในเฮือนเพิ่นเด้ ไปในเฮือน ในงานลุงส่งเด้ ลุงส่งนี่อายุ 64 ปีเด้ เขาเจ้าลุงส่งนี่ ลุงส่งบ้านคำข่า อายุ 64 ปีเด้ นี่ก็คือเต็นท์ตัวนี้กางเตรียมพร้อม เตรียมพร้อมเนาะ เวลาคนมานั่ง เวลาทำพิธีสิวางเพลิงลุงส่งอะไรเงี้ย ป่าช้านี่ปกติไม้สิหลายนะ ป่าช้าบ้านคำข่า มื้อนี้บ่มีไม้นะ มีแต่อุ่มนะ มีแต่อุ่มโยมในไม้ เพิ่นบ่มีนะ อุ่มสิเด้ บ่มีไม้คือแต่เก่านะ แต่เก่าสิมีไม้นะ ไม้ แต่หม่องเดี๋ยวนี้บ่ค่อยมีนะ มีแต่อุ่มโยมนี่แหละนี่ นี่คือบริเวณป่าช้าบ้านคำข่า ตำบลนาตาลเนาะ สักหน่อยกะบ่ายโมงกะสิพากันแห่มาส่งสังขารของนายส่งมงคล บ้านคำข่า อายุ 64 ปีนะ นี่เป็นภาพตอนเช้า ตอนเช้า พระเจ้ามากองพรไว้แล้ว เตรียมพร้อมสิเอานายส่งมาบริเวณป่าช้า